안녕하십니까. GT 런던 라이더 GT입니다. 오늘의 언박싱, 제가 서드파티 맥미니 M4 2TB 샌디스크를 샀습니다. 한번 보도록 하겠습니다. 일단 제품에는 메모리 모듈이 있고요. 모듈, 그리고 맥미니 M4 분해 조립할 수 있는 툴이 있습니다. 일단은 테를 드러내야 됩니다. 이렇게 잘 드러내시고, 그다음 중요한 게 여기 1, 2, 3, 1, 2, 3 그리고 하나 이게 T5 이렇게 두고, 그다음 여기 두 개, 여기 두 개입니다. 여기는 그대로 여기에 SSD가 있고요. T8으로 빼줍니다. 그 다음에 살짝 들어 올렸어. 이 모양이 있습니다. 네. 그래서 이렇게 넣는 겁니다. 이렇게 이쪽으로. 자, 다시 역순으로. 예.
이렇게 하고 뜨르륵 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 이렇게 해서 SSD를 교체를 했습니다.